왜 이렇게 못 알아듣는 거야, 진영아? 아, 목 아파. 목 아파, 목 아파. 술병운 얘기를 듣고 있어. 널 봐봐. 널 봐봐. 이게 아내군사인 걸 몰라. 패스, 패스. 어, 먹는 거. 먹는 거. 세 글자. 세 글자, 세 글자. 세 글자야. 먹는 거. 멋있어. 어, 밥인데 섞여. 섞인 거, 비빈 거. 오, 좋다. 비빔, 비빔밥. 비빔, 비빔!